Ole hei tuon laisu World Cup laiteen ja Boruk ne on neuvota maaren koppa ja sen on tehty huomana aulan aurin suvangin story chair laipon Amirat suon mesien kuolle tiete poukha kan lauti tut meite ja suva suun katin kan lauti ja nii poukha niin tuuman insoi siellä lautua ahun laaja niihin mä se ahawa ja maja World Cup boy football thawa launia Amir Hasin bai moitei boitlu dokan lam kapana ading deuren ron phot chuta kha mi hring khan engwanga khoi chenge ani aron ti huka atak salian pui chon min nu chonin tuk verlama en ngor bo bobo kha pa khan min ngai zonga voitam tak min khoi atuma voin khan ka thur thei to lawin ka be nga ni kha alung oi lo mel ne na min en tu chu lau thong zat hian ke na a thin rem hi chon ke ngei po hian ka hlau a mit bodum le a ma meng rum lam chi ni nen a thin rem phei chuan a mit meng hi kan mi zo thon thu hian a pasal tha bit meng an tiang hi ka te khin ber thien min ron pan hut ko ta min hril tu re ni yang wa min hril lo ngei ni nge nang hian min ko pi lo tum ka khoi tur te kha eng wa lo dang ngei ni i du ve reng em ni vin tu chu na tel luka ke roin maktir tukin ka en thung angai dan maksak la tuk chuan tong tur min ti khala wa zo amat kha ke chuan be se omen ka bengai hau lawa ka pe hel ram ram zo thien ma se chu po ka bula ding hu hang na sata wang hian eng ma ka soi thei lo bu bu soi wat mai ro ke min ka lo khan nang hian kha pa kha be se omen en shim shim em at ti no ka a ku chu hum ro wa a bek po tol tol atang chuan ke ngai po kut min thak mai ka hlau tak ka ka lu thing nok nok in ni lo ka nai ngai lo ka ti chun za lo za thin an nui ha ka thu sai chu oi lo mel za thian a mui noi pet pa chu na ner sok so ka ani chu an nar sau thu sai hi a dik lo ti na mi nang le amat phiang sen a kha in in zui lai an mu phong bok nge hun fal in lo nei chin ke hi min bu min he dam dai na thoi du chan te hi ni ma ti le a alu oi lo mel ta ka zet to nar sau chun chu tiang chun min lo so ya mo Amir, min ring ro kat nei ngai lo. Na tho tla na ngai lai chen kat nei thien ka ti po chon a kun vai lukin. I dam chen thu nai du chon ni ron ho do nia ti chon ka thau chua ka. Kong kalam pan tur chu ka ku abet lo. Amir, khong ai min ring ro ka phat san lo ta ka zet se. Ka ma ngai cha ka ti kha. A ko nga chon ka ku wa ka ku chu da sonin. Ka tu sei chu zo mang se. He dam doi na hian ni thok to lawang. Kai na yom le reng tong te na chuak lok lok ka ka thlir mol to prengot ni thum nu ai na chun ka hoa om po lo om lo ka ru ma chun ka lu thlak la ka tlai lama motor ri ka khedolin ka tlan chua ka biak ngei ka du ka ra tanga ron chuak chu ka pana ma se pati ma ran nui chuak khor hora ba chun ka tol le ta in chuang lama chun min mu mai ka tol bawa ka lung zon chu dom wang wang in ka khuma chun ka mota reng yang vanga fatima nen kharon in sui hole ngen nyang ka thlawang hewa mokati khan ka lo hlim ve meema ma se mi ma mul phau tur min du wang chawa lo nia tlai chu e chon pe lo za thien ka chua ka ami ra chon min lu mel ru na ka mai duk chu ka hub le de bok fatima ro atong le zat zat towa ka pa han ning to tak chu chu oi rengin ka email mi hala emily chu i mai chu engating he nui pa ron ti chon chan na po ken lo ka ho hlua hlua hi ni tok ke kham rolin ka fian su ka da re kha pa una pa min tha ro ti na mi ra bi a ani la cho lo o ve mai bo ka ka en lot nu he ti ga min ngai sak lo ta ka om vel hian ka thi na ti rim an pa nen ri chok su enin in nung la ma sun ka te ku ala ka ru ru ha ne an thle fim ka don chon min ti ha dam song song kabul tim ron ri wang sun ka hoi let wata nang mo ka ti rulin ka kho mo chu thim kal mu ka har le chun rum thim sa ta hian ka taksa phur hin nen lo mo ta ka tal ngat nga amet eng wang he thili ti nge hi ni ti tu rin ka na nang hian khal fa pa ka ka na ta gen min ban tir ve la ti ro tu ra chuan ka thu thui ni to anui ha kha ka
ิชิลตีอามิรันเร่งไอ้โดนตีปอยเสียงสุดที่ร้องกติชวนปอยสักเนลเอาเมลจะที่นั่นนุ่ยแหลมายาเกย์รอยตัลชัวกระตุ้มแหวงอัดงัดทงกันที่รัวโดนตลาดมินรอนปูมาเซอปอยเทอร์เตลเอาเนี่ยเนี่ยเลี้ยมตัวอัลรอนเราจะชวนเอ๋ติชวนมักตีนั่งกักขัดนี่ก็แค่เราเป็นกลุ่มเรเววันนี้ยังกัดตาลงัดงัดตาการเรื่องชวนอามิรักเอางัดงัดปอกมาเซอเรียบผอมเดือดสีเลวเอ็งกินเงี้ยมินเตียงก็เราโทนังที่ที่เชิงร้างสูเซอามิทมินกอลที่รอตีนแกน่ะมาเซก็เดียวนะจ๊ะอาเรียดปอกการิงชวนเลวอามิเลน่าเห็นปุ้ยสักนี่เลวเมลเราปุ้ยเสียเฮ้ยเงี้ยนี่เรียดที่รอฮารันเตียชวนกับเมงก็ดำโดยปากัดตักซากาลูตัวชวนกันที่เส้นลวงไล่ติดขลิ่นซอยซอยเห็นกันตักซาสูทิเชนกัดตาลนกนกกะกลมารอนปันเตชวนเหล่าแนงกะขัดโตอาเมทโคไงมินกัลติโรตินกังเอ็นลมลมะอเมร์กัมมะโมเชสินข่อยังไงยมอเมรพิโอวีกัมมารีตินกาวกัวลามาเซออมเหล่านัทเข้าจุกับเวียนตัวตัวนัจงินข่อยังไงกำลังเกลียนกะเห็นเริ่มคุมกังไงสักดูแล้ววันเอกะอารมณ์แกนะอธมโนแล้วฟอนเตชวนล้อมเวกกัดเล้าถั่วงะตีตัวเป็นกระเฮกเล้ายินแล้วเวลแกนตีรเวกกับแอร์พอร์ตเดทฮิลดังจินส่วนจีแรงแรงมิ่งแกนเวกต่อมาเซข่อยอ่ะมาไม่งอมเล้ากระซำชุกกับตัวไอ้ปอกะลูกบ่าวเนกริงโตอาฟอนเวลันล้อมเวกเมียวะบริสเอาชุกกับเบียกับยินแล้วโรคเทียนซาตัดส่วนอินเบงได้ตัวดินมันเล้าขึ้นแวบแฮดบอกมาเซอินเบงได้เทกันนี่เล้าอาทีเงี้ยดำตีพวกกระเข็ดมาเหล่าชนก็เห็นเบ่งได้แทงไงระวังเนี่ยเนี่ยเลี้ยมจุกปืนเองมาทุทะเราอมเหล่าอาทลักจุกัดเฮียรังอดนกตาแล้วกระซำเหล่าตัวกันเฮียสินไก่หนังไงปออาหิมเหล่าวันอิเสียนัทเข้าจงจงบ้านเนี่ยไม่ทาราเวกกะละลูตากะลุงออยเหล่าแหลบบอกโพลิสเอาเลนจันเส้นรอนเซียนในบอกสีเหล่าเข้าเหมือนนักเล่าชวนจู่ไก่แค่กระงดลัลฟาปาบิสเอเมลิอมนักเล่าตันิโตกับบุลาดิงซุกามิลรัวนาตุงเอ๋กติรัวลามินฉันนัดส่วนกับที่นัดเตรียมแหลบกแล้วเอ็นรออามิร์ฮัสเซนดูนัยน์รอแหละอัตไทข่อยงามเนียนปุยนิสตะกิข่อยน์อินเชียร์รำตัวเรนกัสเซียมังเซอันนินตัวละส่วนกันเดียงาบริสเอาส่วนปัวนำมาตั้งส่วนสวกตัวเรนน่าวบกกัมมารีนุนาตานาเดิร์ทฮวันตีวังอัลูดเลวกันเนียกักกัลกวลเซกตัวลูซิลไม่ตัดเชวก็ไม่ใช่จังหวะที่เราถลาวัดเลงอันนี้ไว้จนอินจากระวังที่เราเห็นช่วงลำจุกแกน่ะข้ามิริงข้าเกี่ยมังเหียนอันนักติดตัวปังกับมารีเอาทันรีกับเหตุส่วนอินช่วงกับหลานลูตาสลายพวกเลยกับบ้านที่บุกกับฟังส่วนกับดิ่งเดือดจัตตาอันเป็นจุกกับแหวกันวะอาชวนนกบกอารันลุยหกข้อกับอีไลต่ออีฉันเทช่วงระวังอดัมโดยส่วนอัตักษาหน้าทักินอ่ะร้อยร้อยนาทียังตีเล็ดส่วนอินซูมเจ้าโตแล้วเองอลุงโซนอาตักซุนกะกับปปะเอมิลี่ลำชุกปันขาลบบมุคุมาซุนเอ็งมาขึ้นโตเหล่าตีขึ้นตะเคียนามุบะลากะเล้าทองรุตุกส่วนกะปมขาลรกรกะมารีกะตีเป็นอรันเมงเอ๋ยเหล่ามันเวนแอมบูลันส์เก่าเรามันโมเราตีตัวตัวรินกะปมชัวกะกะการาชวนหลู่เป็นแอมบูลันส์รันเซนข้างตัวเราซุนกะหลานชัวกะกะลุงพอดอบดบเละจานต้นเนี่ยกันเทรนนัชนมินเตนังอดงดบกแอมบูลัสกองละกะกะตอรอลชวนกะชัวปุยากะเอาแรงบกกะด็อกเตอร์เทียนชวนอรอนเอนาอัทโฮมันหมอเราออกซิเจนค่ะดูลุมกันหมอหมอบกเทียนากันเมลเฮียนดำโดยเหล่าอมตะกมิชิงตันไม่เนี่ยเหล่าทิลดังตันพอดเหล่าอมรตุกับมังอันอีฮีเฮทิลเฮียนอาทิเซนลวงไล่ติคาลินซอยซอยเอเมลีฮีทียังติชวนกะเอาตัวราฉันรออิเทนะจงจงชัวร์กระจานเทเลวเอมิลี่จุกเอนะอัตักษามิที่ยังไม่ยอมง่ายโตเลยนุนนั่นในโตเลวังไม่ยอมเมลดังไปแต่ส่วนกระรู้จนติมังอังงอยตุยลุ่มอาจนอัตักษาพุ่มจนเสียอันบวยปุยไล่ร้อนติลังดูหัวเลวกระรู้เองคริสเตียนแต่ปัทเทียนจุกเอาเฮลบกดำดอยนกันเซนโรลินอันบวยปุยชนจอมาเรลอตเตอกันโนเลปาเลกามารีซาตานรอนเซงามินเนมเวมอลมักอันไวเฮียนเอมิลีเลกะคาร์ลรูนไฮลาวาอันวานิโปกะเฮลเฮียลานิคากะปายรอชวนอลาปอมเทฮาวลอทุง
ันตรการนี้ดอนนั้นบวยพุยนวลรันชัวกากับปันหาลวัดอัตรายมันจอนกติชนะบุงกัดมาเสดมโดยขีจักเอมาอารอนฮารันอีพุยนอัตักษาเองมอลายเบรียนนัดหกตัวละวงติชนกัดท้อกากับซ้ำกับตัวปกเริงอดเองกิมฮีกับเฟนหิมเทลูวางอันนี้อันดานรูมาชนกัลโลตาอัตักษาเรียนวัวน้อยเดชนมินตินาอุตุอักุจุไลน์กับฮูมเบตากติปัลกับเวงหิมเทสีเหล่าเสียแล้วหาหุนอาชวนมินห้องเอยังติโรเตียนกับพุนซับสปาอักโคลรีบักมินสอนตัวร้อมเหล่าทุ่งกันูแต่ปนร่อนลูตากระจงและโตเหล่าชิมชิมอาเม็ดเมล่ะค่ะที่งานเหล่าเซลชวนนัสตะกินกับสุยสังเอยังออฟฟิศอาชวนินเฮที่ลาเฮียนอินโดลันอมังกันนั้นทกลุยเฮาสงสงขดอปังเซลข้ามิชิงปากค่ะชิลตูอมลาวินไก่นมนัดขดอนเหล่าจูวังชวนไก่นรันช่วงไก่กับช่วงขัดไล่นานเนี่ยหมอช่วยเวกังเซลกับติมุกกาเอมิลี่จะลาชวนกับฟอบวังวังอาเวียงตูกับดาเบลบกตุนอาชวนกับเวียงหิมเริงตวงอันนี้ถึงชวนกับเวเบกเบกาปวนลามาด็อกเตอร์เทนพ่อการินเบเซ่อามาฮีอาลูฮาร์ฮุนเองกิมเชียงเซ่อาอุ้มดานนาเซรินทุกทุกนาเสียมเศร้าเชนีตัวอารีชนเอวมาละสวยเทลวันตีชนกับบุหัตตาอาตักซาเซงโดนเตียนสวยเฮียนอามามินไงตัวโซลตีระอันนุ่งสังเกตินเนวปังเชียนสัตเลอลุงอ้อยเลวนัดชวนอลุงอ้อยเลวน่าชวนลุงเสียแม่แม่ตับไม่ทีนันนี่นะเฮียนอาตักซาบวยน่าเทิดหัวน่าชวนมินเดมเบิร์ดโดนตีโปกเรียอาฉันชุกชัวสนาวังเละกับหูไม่เลววังคานิ่งเฮียงกับบุลาปังจันเจียกเรียตูมาอาชงเตนอมแล้วว่างินไอ้งานนั้นเบิร์กันนี่ตีโปกัทโฮเล่ฮกเทียนอากุศุกหูงดงดเริงวัดกัทโฮหำหามาป้อนลำปนินกัทสวกงานละวุฒิสาเฮียละเวตากัมมารีป้อนนี่เตลินาจิอมชาวะมาเซอัลลารอนฮารันยาเลวทุ่งกังไอชาเลวชวนด็อกเตอร์เตกจอดฟ้าวะมินชานในรอเบดนน้ำไม่ยันเอกันเอาเตอเลวฮาร์โตลานังซูมินมุดสันไรโตละตุกะที่บวยตุกันไอโตเลวเฮกระโดดเลยดูเลยแม่เนี่ยแล้วชันทรวงที่ซุบซึ่งเป็นกาโฟปาอัศลาชนกัศลังกตินกามิตรจุนับมายาฟาร์ฟฟาปาอัตตอร์ไอตอร์สักกัดว่ามาเซกัดเฮซีเลวเทเซจวนนั้นน่าจงจงเฮเกย์มาบูรบุนกัดูก้าวฟิสนากัดหอมลมลายชนกาโฟนรอนเรียฮอสพิตอลละมันยี่วางชนกัลลาวัดกัลลาวทองแหลมบกเอมิลีชงว่าเองมอดเลงานีกระริงอัลบูร์โอ้กติรัวลินเลละมาจังทุรนสวยทิววังส่วนนี่เขากินกับกัลวัตตูร์ทูกับขิลาก็ออฟฟิศจังส่วนกับชวกอัลบูร์กันเอาเตลูฮาร์ตวันตีส่วนมินติเลมันเอดัมโดยนกับเห็นรัวลินอารมณ์ลำปัจจุบันกับกัลป๊อปโปกากงกับบุลาจนกับช่วงตันเหล่าเด้งทับปะอันเมลกับมอร์วัวลินอันงวยเดาเงยชนมินติขิลาให้เละโอ้เอ็มินตุ้งมาเขล่านักพ่อเขล่าวังเซตุนายเห็นด็อกเตอร์โซนัตเนนเอ็มเมกันเอาตัวเสียส่วนมินติดิ้งชดตาคงการสุขห้องหาลสักคุมันเล่าเจลเบตาตูเต็งไงนี่ติ้งไงก็เกยกับมันเทียวมัวเขายังไงเข้ามายังว่างมินมันเบ็ดแรงไงนี่เอาตัวตัวสุขปานะเอมิลี่ก็ติดส่วนมินรอนเอ็นเอ็นนักพ่อฮีมีมินมันเทียร์ตูมินชัวร์โอตูเต็งไงนี่ก็เข้าง่ายเลยเชียวอิงว่านังเนียงมีมักสักปุ้ยปุ้ยแหละมูลมือในบุลาอมหิงไงกันนี่อัตตาลนกนกากะกัวงาลทบเกมากันนี่ฮีอิบูบูกัมมารีเกมากะติชวนกะกัวนาจังอัตตาลตุมินาเบยฟันากะเข่งไอเหลวเจตุมากะเข่งเหลวเจวเฮ็ดเตียงเฮ็ดมินกัวริฮดสู่จงมักปุ้ยปุ้ยนะจงสมงาละอาเบียงอัตวินแกนงาลรอนอามิตุยัดลิงปามาบินเข่งเหลวตักเจตีกะเรบกชุดชวนกะถิ่นลุงชุดเตรูมฟงฟงเกมันอินุเตบุลาชนกับหัวยังเซมาเซถวยอยพอตัวรันเอชวนอิดำชัดหุนอาเซสุดเล่าชุ่มกับหัวระวังเซกติดชุนรันมีงาลสักกะอิเตียมเอ็มเตียนเอาปังเชียเซียนมินเอนากับกุชวนกุชหัวมินกับเตียมมาเซอิดำเวลเอกมังไอเตียนเกนแรงอาอามุทังงาลสัดสัดจนชวนินกันอินจุยชัวกะเกย์พอยน์กับเทียมเชียเล่ามาเซก็สวยตัวเงินอิดำโดยมันฮิตจักินมิชิงตันชวนที่ปุยดำตะกันนมตัวอดัมชวกโปฮีกันมักเตียดลิงแรงอันนี้มาใช่บวงิน
อากงจินน้อยลำเฮียจะเทลวะอาเทตละไม่รอฮิจูเล่นง่ายเงี้ยยังทิลเซงเทท่าวันนี้ละตัดจนทบิกจะเทียนกับมิดกับชิงะมินเทตัวเราตีกับเทตในเช่นมินตินาบกอาเทตันไอตีร์เกิร์เลดาร์เอามังเอ็มอาโหลดลิงโดนเอ็มตีเชียงเราไม่ละอาเทตในฮีอันไอเกิร์เล่งไอเทนันอาจูลพดส่วนรำครั้งๆดร.เทียมโฮกับปันปุยมายังอาเทลลาวินก็อมเทลวะเกย์เมื่อเรามิตรกินอันคุลกระดูเฮกเราอาเขียนในฮิจูอันนี้เลียเทไม่การงะอาเกย์เบรเฮียนอามาติดมัวลังเตี๋ยเหล่าอมเบรติชวนตะกุตตาตูรินกัตเตียเอมิลี่อมนั่นละมาชวนกัลเลียดเลงหัลวัตตาขุมาชวนมูฮินอันเราจับหลับหลับปะกับปันหัลรัวกรัวยังติเงะตะนาวจะชุกเมลรัวนะอาเกียมังเทศีเหล่าจับตุปนิกะกามาเรียชวนนรอนเตียอันโหดทุกฟิลินเอมิลี่จุกปมหันวัตตาทิ้งเงะก็เกฮิจะเทเลวเอ็งมากระเทเลวก็เกลเทโตโดนเลวมีไอ้สวดหลบลบะรวมเขากินชีปะฉันก็ฟอสักวังวังอ่ะอันนี้ล่ะจู่วารสัตย์ที่น่าจับเร่งอ่ะอาริลรู้ฮีอันเอาจุลเศร้าเตะกระเฮียอันนั้นนั่นเองเขาก็ดูเฮกเลวก็เทโดนเองอีกเกลเลวตัวนลอมอีกเกลเลทนันเอ็งพ่อก็เตียงก็ติดชนก็เอามาเบ่งเห็ดงาลกากะอันสุดไฟไฟบกอันสุดโจวะอัตักษาทะเลอักถิ่นส่งเงินจะเทียนกักวะบูบูกันอุตบุลาชวนมินช่วยเลี้ยงตีรถตีชวนฉันไม่ดันตัวกับเขาเกยมินเชตโตละวะอันอุตบุลากระดานิชวนดำสู้เงินกับมุตโตละวังตีกับลาวะกักเกียงเอาอุ้มรังเฮกัดูบูบูติ้งไงมินฉันละวะลุงนูร์จะเทียนอรันตีเลียเกยเฮียนกักกัลตีร์เทียลตีฮียังติ้งไงกับขิลังอาเขียนตาเหลววางเห็นก็ติลุยเทโตโดนสีเหลวมาเสะกับบุลอมแรงตูรินกระดูอีเกไอกัลเลเทหัวหน้าจอมีมาสู่อินุเทนหอนพันละวะก็ติดจนอบุกัดงัตตาเน่าปังเชี่ยตะเก้าส่วนมินตินาแหลมบกกับบุลาเอาปังปังถิ่นแหละถิ่นริมมาเอ็มแมมถิ่นมินเหล่าเมียเหล่าตู้ขะกะง่ายนี่กับเบงินจูลุงผู้กับเมลเทียนเหล่านี้จงอาบุลาทำบุกตะก้าอมนัสีอมโซนไปจนกังไงขาเขมีเหล่าไม่ละอามาฮิกริงขับบกก็เขมีเหล่าอามิดเม่งกับหัวเฮียนกระดังลำเวกก็อ้วงไม่เห็นกังไงบกก็นู่นแหละป้าที่กังไงตักเซ็ตยังหวังแห้งน้ำหมักปุ๋ยปุ๋ยเกี้ยงอมได้ไงกันยังอ่ะก็ไงตัวละฉันกัดส่วนก็เล่นตัวด่านะจังเฮียนก็เอาปังตัวบิ๊กบักระวังติดจุกกระริงเทียมไม่ยาว่าเสียทิ้งเงี้ยเก็บไม่ก็ไงตัวโดนอ่ะเปียงเห็นกระทุกขีดจอดุกไม่เลยตัวมากกังไงนั่นแหละตัวนั้นมีตีเหล่าซึอามิรักกันนี่ตีโป้ข้ากระริงครับก็หมดช่วงแล้วตัววางส่วนเหม็นกว่าตัวเรียนชันส่วนกับมดหัวกัดเจ้าตักเซ็ตเอ็งวางก็เกยจะเทียมีเหล่าเงี้ยเนียงเงี้ยเกยเหี้ยนอุบัติเหตุนั้นสักตักกระตกมาเสซึ่งตัวเรียนก็ตักสาเลี้ยมอมเฮาสีเหล่าก็มิดซึ่งก็กินกะลูซึกระดมวางวางอ่ะเหม็นกว่าตัวป้าส่วนไงตัวเมลจะเทียนมินรอนเอ็นด็อกเตอร์ก็ว่าอิงวายเงี้ยเฮ็ดยังกันน้ำปุยประคันมาอมเหลวน้ำมูนายเห็นก็อมเทยโจอาชันในร้อยมากระเฮ็ดเดือดสีเหลวเราทนอมอมเหลวเวชวนนุล่าที่ลงไอตัววักวักเหลวละอีตักสตานะฉลาวเนี่ยด็อกเตอร์ไปนรนเตียชวนกำเมลเงี้ยกะเกี่ยเฮียนกันนุนเลือดเลี้ยมเตียตัดเข็ดกระตุ้มเงี้ยเงี้ยยังกำมุดเหวดอนชวนอเมริกุจุกับปมรามากำลุงพรังเอ็มเอ็มเฮียนเหลวอมาก็อมเอ็มบอกกติเสียเทียนมาเสียเฮมิริงเมลทะเลป่าตักบุลกอมเฮียนทำวันรุกนั่นเดียวกันไอเสียอาบุลปังจันดวมกติงาเล่แมมบกเฮมิเอลูไม่ละอัจเจดานะกัตลาวังเฮาหนัดเจกเฮียจุดชวนมินติลิมมาเสียก็เกิดกติเทเลวเฮียนมินตินาเวียวทงเกี่ยเฮียนอักซิเดนสุกตกง่ายยันยังเกิดสุกเฮียสุดเดียนเลวเสียเฮตียงวัดเทียนกอมเทเลวดำโดยนักจ้างกันสัวดอนส่วนก็เห็นไงมีละวันรอนกาลาอามิรัตเลียชนกอมงาลวัดก็ไงนัดล้มล้นเหล่าตัวมาฮีกามาเรียก็น่าวันเอเฮน่าวเตอีเคลวมีอินก้มเงยแอมคาติชวนลูกกระเทงนกนกกะตัวมาฮีก็เคลวอามิรัตป่วยกระเรนเทยอมชนนิติก็เห็นวังเละก็หาตระก็เก่าดานาสุยฟังข้านันยาตัวมาก็เคลวเจ้าของไอ้มินกัลสันเวกรู
กลุงเลรันสุกดอมาอเมรสุนมินรันกวางอัลวัตตาการสุนมินทุตลักปุยาอนุมดานันเฮาสวีวังตีกะเรียดัมด้วยนักอมซุงโปคันเวียงตู้กันงาเลนิกะอเมรนังฮีเองไงนี่ทิ้งเวียงตู้กันไงเมียมาตีนแกนการะอามิดเมงามินดูตีกะสอรีอามิดเมงามินอามิดเมงามินดูตีกะไฮเลวเกเฮียนนุนลุยงามตักสุกันไอปุยานิเงยังมาเสตุนาชนกาวนาวปังบากินแกนไทยเลวเกฮีเฮรัมลัลฟปาฮิกันีเยมินกวาเลียดอกเตอร์ชนข่าวเลนิพัลสักงเอมกติดชนงอยงาลวังวังอ่ะโอเลติดชนกันวิงาลวังวังข้าดอกเตอร์ข้ากันดูตักซ์อาเฟลินับเมลทับบ็อกซ์เอไอเดียมตักอาชนมินชกปุยอาเลียนชัลเล่ไหมมองซากินมินปมชัวกินฮิลเซอร์อาชนมินชดตีระแต่ทว่าเขาเดียมตักเขียนกับบุญรัชนรนิลท่าอินช่วงลำสุกับปันงาลวัดอาวะหันโมเยเมมดอกเตอร์ชนข่าวเลนหุนอาชนอันนี้พูดนั่นละที่แฝงตั้งที่นั่นกัวละเอมิลี่รอนที่เดาโรคอาซุนอามิราลัมสุกแอนวัตตาอาเมลซูตูมฮุกาแก่นทรุงเดวมินดูติจุกะเรียว่าเสกิจวนอันนี้ยังมีป่าฮิกาดูแล้วด็อกเตอร์โซนอังคาคาดูมีปัสมาตักเลเฟลตักข้าอามิราอังตรงตั้มแล้วเลยลิมเมลมุตุรอมแล้ววังเชคาคาดูแล้วยิพันแล้วมีอินทรุงเซจวนกะเตียอันเป็นเชียงวังวังอินนี่ดังอ่ะตัวนั้นชวนอินาลุดพอดรอตินมินกลับไปลินช่วงละมาชวนลุดสุยะทิ้งเอเล่ช่วงนั้นเองค่ะอันอินโปเมลวิวเซียอินช่วงกลุ่มพอชวนอเมลมุตุรอมโตเลวแต่ทุกเขาชวนเป็นบ่อยปุยะกะทอฮะวูนาวปังแม่เอ็นกะตุมะมาเซอัสวลเมลตุกชวนมินตินเอลเลวกะฟอนาริกชวนแกนวัตตาดอกเตอร์ชวนนี่ตีกับมอร์วอลินนุยวาร์วารินกะหลังอัลวัตยิ่งแข็งตัวมาติดชวนกับโอวัตตามินรอนเบียเตชวนมินติลิมแวงแวงเทยนักทุกสุยเหลวเล้งอังติโรอามิรับไปนับพลาที่นี่กับสุยจัดจัตตาอาลูกกัลตัวทุสุยเพย์ชวนกับลิมตักจัตกะหาชัวติรโปคานอามิดแมงไซดัมดุบคานมินติดังลำเหนียลเลนิกะอันนวมโดนเอดอกเตอร์เมลชากับติดชวนรอนนุยฮกะนังเตะฮียิ่งไงอมโดนเร็วไม่รอนติดชวนฟอนชันมานิเซกันเนรนัสเวียวกันินเบรงะสอยหุ่นทุนรุนสวยตากาจนฟอนเต็งกันนรสวกแฝมายามินปุยพอตุมเหลวไอมิราชนมินอันเลมเหลวินสวาเหลวไอมวลมัวลาวัวมีรกติจุนลุงอ้อยเหลวเมลสะเทียนมินเอนะทิ้งเอกอวงเซนเกนะกอุเทโลเชมีโอ้ยอัตุยโดนลุตุกติเลสะทินจอมเอาสุกเต็มกัวลาไอมิราชนยังมาสวยเหลวเห็นมินเอนะฟงฟงะทิ้งเหตุยังไงมินเอ็นเซียเล่มินเอ็นอับยังเฮียนก็ตักสัตว์ซุ่งลำเฮก็เหลววางเฮก็ขูดจีน่ะอัศวิคำส่วนอิเชตนะเฮกิรฟัตง่ายยันเหตุรันทว่าก็ผลนัดเดลวินตูมีปานเอ็นมาอินินหัวเทียงเหลวบกเอมิเลียรันติส่วนมักติเซตินแก่น่ะนี่จินเตคัตส่วนเอ็งมาสวยบกสีเหลววะเอ็งวางจูทูรันสวยเล่แข็งเงี้ยงทีโม่ก็ดูดูก็หวงเบลปันในรูลกันเวทว่าก็ดูดูกับมุทียงกติชนอากุดไว้ลูกินก็ทุสวยจู่อ้อยไม่รู้อิตาณชัตุรันิจูอากลสันสุกเอ็นฟงฟงอริงวัดอามิตาณนั่นอมตักอมเทียนยังวางเอ็นยังเล่เงี้ยอันนี้เขียนเบลนู่นเองจู่ชนอาเทนันิชิมชิมอามิรับพิโอวีเอ็งทิลที่นั่งเทียนงักกล่าวงัยจู่กรงงักกระชามนกะเอมิลีจู่กับเบลรุนบกอารมณ์อันเล่าอินฟอบชวนมินติดหินเริ่มหลัวหลัวปกอัวเมียร์ชาโรติเงี้ยขัดยังไงเตียอักลเทเลวเนียนรุนบุกินมินรันจูมาการุมครอบยังไว้เนี่ยอาชีพนัดเดชเป้าฮีโบนี่จอนสุกามิลรูนักนังเฮียนเฮมีเชนเนี่ยนักนินซอมในเชียนล้อมนี่เดี๋ยวชอบกินกระตรงจูบุลมากะขัดหินเริ่มระดุกชวนก็ขอมติต่อยตุกินกะเรียตัวน่าดูโตเหล่าเจ้าเช็ดพวกเช็ดโตเหล่าจะชวนเหรอก็ไม่ใช่ดูซ่องแต่กินน้ำมันฝนนะจู่กันนัดให้เบียกแล้ววันนี้เชียนเนี่ยไม่ละกันไม่ใช่ดูให้ไอ้นางอันนี้ยังร้อนตีจนกันเน็กซ์สกัดอัฐลังอลช่วยบกคอยส่งเลยกระตุ้มจู่เอมิลี่เอาตัวเลยคุ้มตั้งอาตัดขาจนมินติดตบสตากับปมเท่างานวัดจนก็คอยต่อสู้ข้องอินกันหนุนเหลือจนอีตากระโหลกในปอนี่ไม่เท่ตัวน่าชวนกับเช็ดโตเหล่าเจ้า
จนให้กระดูและตุกกระดูนี่จู่ทุสวยตัวจู่มิดขับเผาเหล่าเฮียนแก่นะอาทุสวยตินตะชวนมินตินาติแรงระโตสีเหล่าจนรนเท้าตัวทวดจู่อาเก็บมังเทสีเหล่าจวนบกว่ากินปานะแก่นหูมรุงร้องกะลุงชวนงดงูตาที่ในกะขัดบกจวนเมื่อที่เซนเวลจู่ดับหลับละเพียนรูกสกาจู่ชวนมันนี่เราก็มินมังไอทูมินเชล่ามินหนุ่ยเซนเซนตัวข้าในเวทตัวเราตีมินเชียตีรบกอาเชียตนาเราตีแข็งไม่ละอัตตากะมิดังปันไลหมู่เมวชวนมีป่าเวทตะเกินง่ายพอเห็นหมู่เชื่อมกตีนการุมตะวงวังชวนอิสิเหอันวิเอ็มเกี่ยมาวังเวกันีที่อาจับหลับหลับเดชวนก็กลับมาเรียกมินติง่ายวังวังบกมาเสตุนาชวนกลัมนิลาวินมีปะดังลำปันยินาหอยตะโซกเสียชวนชวนขุดมันสกินเอ็นรานาก็เชื่อท่านอิจฉันนะพวกก็เถียงเงินละเวกต่อเหตียงตะกะเชียนแต่หนมีกันไอกะเลวเรื่องไงเลวแล้วฉันทวงข้ามีป่าขจุยละอิลิมังเอ็มก็เตี้ยจนมินรอนอันนี้นั่นเป็นเมืองชั่วบ่อยเนี่ยเฮียนกะเรียมินช่างรู้ข้าป้าบุลขันกัลเตียร์ใจละอิลิมังเอ็มนักกีนะเอ็งไม่เชื่อทุนอ่ะบ่ตัวนะข้าไปจุยนี่จนมินรอนในเล็บไปตุ้มต่อตัวรันเลวจุดจุดเถียงเอ็มก็เตี้ยจนอามิตาจนมิดตัวทิ้งปั๊มเอ็งไม่ให้กระเทียมไทยเลวติงเหก็เห็นนักเล่าแค่ร์คงไอ้ติงเหให้เตียงเห็นข่มอาลูจูดมาเอาวักวักบกอิสลิมนั่นจู่จีโร่ก็ดันระวังเสะกัลโร่ชวนนางเห็นอาริรุตินัดสักนิดชวนก็เทียนนิมาละก็ง่ายดำเฮาระวังเสะก็รุมลำสุขปานะจู่สุขอินหัลมลมุดก็ถิ่นริมหัลเอเมลีมินเชียดเหล่าหน้าฟังก็นัดนัดสุินจัดเริงเฮียหลังก็ตัดนัดส่วนซาดแรงเฮียหลังอันส่วนนู่นชนบาดลำปานินเรื่องรุติดทวนตุ้มชวนกันขัดชัวกะอาเขียนนั่นแหละต่อเรามาเสะอามีประตูบาร์บุลาอุ้มชวนก็ไงพอติดทำมาหน้ากับมาหนุนารันทิ้งชวนนินกันวิสกะรันชวนเหยียบเป็นกอมชัวจุดงานรวยบกมีปะเทียงริมกันเดี๋ยวว่าซุ่มกระตุ้มบวยเหกเหล่าบวยชวนก็ฟอสักตอนโตนะผัวจะเทียนเป็นเหล่าช่างบกชุดชวนมินติล้มแหล่สวลอินจงรุมละมาพมชาวินปาร์ตี้บอรวกฮีพักเหล่าตุรชนช่วยนัทมนาจุกปดเหล่าก็โกกะเหล่าเมลายชนผัวเมลตะกินอนุยวรวรแรงแหลกงานกันวยละมาชุนก็มีปัดนัจูวนงานรัวนะก็ทองงานร้องข้ามีปัดดังมินปันสันทเวรอกัจูกำลังไอตัวฟังไม่ก็ท้อกะอาศัยบุกอะไรเหล่าเตี้ยก็อินไปงานละลัลฟะป้ามีกักเกี้ยงอมพีอัลลอมอมแล้ไม่เอาบอร์ชุกับหมูเทงไงตัวเฮนักข่อยอะอับหมูชูเป็ดป่าบกมีปัตมตักชูอมดานาเฮนเอาส่งบอลฟูตัวงเตะเรียดกระถมนอจูเพลมกมกินขุมาชนกับบอร์ชัวยังตินเชียงเงมินเสียมเทช่วยอันังเมียงตินกับฟอบงาลบอร์บอระกักุตัดหน่วยลำก็หน่วยสักไล่แต่ชูนั่นเราเอาชัดชัดตาทัวมาดิมฟักเหล่าเลยที่ทางเตะเรียดตะกินมินจอบผัวตันพ่อเทียมกับบอร์ชัวร์กะเอาหนุ่ยงาลหาระก็จุนส่วนก็ไงตัวนักพังฟิมเทโลมินเซียมินจูนุตักสัตว์ช่วงอาจนกระลุดงาลโป้กะอะลาวาวทัดก็เจ็ดวันส่วนเห็นจะเทียนมินเลวกว่าเดี๋ยวเราลุดตุกชวนก็สอจดจดปกนัวลุดตุกอีเจตักจะตลอดเดี๋ยวบ้านักนักกะอามิจุดเชิงนารุมดาร์ดแรงปกก็จอดอนส่วนก็มีเป็นนัดชุบหอยนักกุชูอาทิตย์เราตุรชวนอันดุลาชวนก็เปียกปวดปวดตาอามุซอยแรงส่วนทากินก็ชัวสันงาลมักก็เที่ยวเตี่ยวจู่ไงตัวเองก็ทอร์โฟก็ขาราชวนนูตินจักจะเห็นกัดหลานชวกงานจัดบกเอเมลีพีโอวีจู่ในนักกอมชวนอามิระอินังขันนวมตีนักในเหล่าอามิระเมลถิ่นเริ่มตั้มตะกับหมู่ขันก็เครียดเทียมสีเหล่าเห็นกัดซูละมาตั้งอินนวมเหล่าตีหน้าออกมาอามิระนั่นหลังชวกขันจู่นั้นมินโฟน่าวางกอมดานค่ะมินตีจักงอยงบกจนในนักอมโนเพชนหนุ่มตีนับโป้กันเอ๋ยเราข่อยโป้กันข่อยเตี้ยไงเราข้ากระชัวโดนอาเมรักเมลขานกับมุมงาไม่ปากกับมังไอเชกติชินเนนขานอันร่วงอ้อมเหลี่ยมดานข้ากันเซลเดินเทิดลัดเสียถ้าขันโดนไล่กอมหนวดส่วนหนุ่มตีนับโป้กันในตัวช่วงเราก็ถมนวดสุกทั้งเมียนเมียละทิลตะได้ข้าปะวางส่วนแกนหันวะทลักกับหมวดส่วนกับเมงโก
อมิรันเนนะปังปาร์ลาฟไซในกัวเรลกันดินดุนนานีตาชุนกันลิมเมลตักเซกัลลูชุกัดโอมาข้ามิทลาการเห็นนับบูตาตาชุนรอนลังวัวหัวระกัลลูชุตอร์เทลูโคปินันนับบกกันดมวัดมัวตาเอ็งมากระเซจิโตลูก็หาเลี้ยชุนดำด้วยนักอมตีเห็นตะเก็นด็อกเตอร์เขาเห็นมันลูหัวชับปะเอมิลี่ลูหาตัวโมเมนรอนเอ็นตูชุกัลลูเอ็นเลดเวงระจอห์นคอยังเงยอมิรอเมริกามุดูกติชวนมินเอ็นวังวังอ่ะเฮต้าอมลาวติชวนถอดชัวตัวมินกัดเซมาเซก็เกจังตีก็เห็นนัชชนมินติดตบเลียสุดอเมริกามุดูเกี่ยนก็พัฒนาสินไงดำเดือดกังไงข้องไงอเมริบุลามินช่วยรอติจอห์นสุกเอ็นอ่ะนาร์สาวชนมินรอนเจลเบ็ดวัดมาเซจอห์นชนมินเบนมินปมชัวก็ยิ่งดวงที่เล็กมุลาวังตีก็เหล่าปุยและไม่เจติจนกัดช่างเหล่าก็เครียดนะก็เหล่าลายอ่ะอเมริกาอุ่มดานงดก็ไงตัวยังคิดไงเกี่ยนก็เทงหิลเทเลอเมริกันก็ตามินเดินปุยรัวลินวิลเซอร์ชุกัดชนน่าหน้าเสียมเรียมว่ามินชุดที่ร่างลับยินส่งลำกันปั้นลายส่วนกะลุงอภูดัดดอตายังคิดไงมินเหล่ามัดส่วนังมินมุดโตเหล่าไม่ยังเอ็มยินส่งจู่เหล่าแร่ชับว่ายินเฟียมชัวกันยินอุ้มกุลนลายเวลแต่ชุกัดมิดลาหนุนหัวนั้นก็มิดลากะมัววารวารบกอเมียร์ตีนก้าววากะอะไรวงวงจอนคงไงมิลูวัชวสันรอตีนแกนะอันนี้พอชนมินเนี่ยเลยมินชวสันกะลุงจอนชุดเดิมมินกะทวามหามากายลุนละมาชนกะเพยกะเทยง่ายตัวนี่ตีนกะอินฟุยมลมุลากะหุ่นเซอร์จังอาสุกตุมชนกะเบียกะขัวระงดงบกมาเสียชุดเดียกอมไล่ชนมิชรันนุยฮาร์ฮาร์ทโฮมกะเรียกะตอบสดอินซุงลำซุกะฮวยชวากะทิลหมัวชวนมินตินาฟองฟองอเมรชวนมีเซปะกะทิรอนชัวปวยะทอมโนฮักมูมะลันเนลวะอันินกัวเชลบกมินหมัวชุอเมรชูเมงโกกะเกยรอกะอินเฮรายเรยเอมิเลียรอนติซุกะเรพามาเซมีเซดังเนนันินโตเตกะเรดนัชวนอะมาเฮลอองอมลุยเซลเมซุกะตานะทรายกะเรียกอบลารอนเซนไลเรงกะเฮลอกะมาซุนรอนชุนเนียมามินเอ็นเตียชนก็หอยสนว่าปวนะจวนนั้นมินงาก็กลดูตัวที่นักจุกดาสนะก็นรสวกงาลสักมินเอ็นซวยแรงตีกะเรียเขล่าอุดลังโลลอยละชัตัวมีชะดังบุลาอมเบมิวชนกันเอ็มเซียอาม่ามีราคาในโตเราเฮียละก็ง่ายบกข้าเตียงตั้งกับบุลาอัดเสียมไล่ข้ากลับมือเราขานุบลาหนุยังขานกับบุลาหนุยเวงง่ายเราบกสูทิลก็ไงตัวชนก็ท้าติดชัวกสัวละดิ้งรออรันติดชนก็นอร์ไลชุกตอบชักกับมาบอกรันชูเลนกับมายาโดมากับมิตรทิ้งปั๊มสู้หัวตีกับเรบกมินเชตโตรกับมารีเลวเลตโตรติดชนก็ทิ้งลุงไอรอตุมรูน่าตัวเงียบเศร้าขานูค่ะเจียงตะกันหมดปุยังตีโป้กับเรียกับหัวกับมาไงนั่งสองสองขานีชนยังมาละวัดสันติรินกับเรบกก็เครียดนะก็เหล่าตีเชิดเงินมินเจลเลยเหล่าตุ้มเมียเหล่าว่าก้มเหล่าโน้ตละขัดตัดเลงอ๋อเตียไอหนาไงไม่เชื่อเนี่ยก็มูเล่บอกก็เหล่าเจ้เครียดเจ้ก็ตุ้มเป่าเล่ก็เทเหล่าก็รู้เหี้ยนาก็ไงตัวน่าบวยแฟกเชนหัวเมียก็ตาเหี้ยนตัวนี้ก็เหล่าตักเจ้กี่จนสู้กับมังไงนั่งพูดไม่เชื่อก็เลยมาเอ็งกินเงี้ยกี่เนี่ยนิสมนักกันเหล่าเนี่ยตีฮีก็ไงตัวเงี้ยพูดก็เหล่าวันนี้มินทาตัวเราก็เข้าใจที่อันแก่นรานะการรู้เรารู้มั่งมั่งแรงทุ่งสีกตานาปุยหมอเจ้าจู่เกย์บุกเห็นกับเหตุเชียงมาเสตุนัดชวนเอ็งคิมเห็นกันดูนั่นติดเจ็บปินเอ็งเทียบมาลำพันตัวเงี้ยอันนี้พวกกับเหตุตัวเราอเมริกันมินเอ็นงดงตาอากุศลด่าส่วนนินมินเอ็นกอลชินตุยนี่นางเงินการันกันไม่เจเนียอีเบลนู่นนินหุ่นมันการันตีบ่อยเจ้าว่าก็เทียมเราแล้วไหมจอนที่จอนละมาจนกับบ้านไปนกับหุยละละว่าอเมริกาหลงง่ายแรงเกจุจิกสักเทียนเหมือนแอนแรงบกเอเมลีที่จอนสุกันบุลารันที่งาโอตัวอังกัดเจ้าเรียงไหมอันนี้ฮัวเมียโอ้ลัลฟ้าป่าอันนี้ที่สวยตะแก่พรินซ์ฮัสซินที่จะไปกับบุคคมเจ้าว่าอากุตาฮุมรู้สุกับหัวแรงกันวิลุยซ่างากันกลับพูดตั้งเงาดูตักมินนอร์โตละกัดเจ้าเรียงจอห์นส่วนก็อมตานส่วนเหล่ามันฟัดตีกะเรียกะนูอันส่วนวัวนินมินิกลส่วนปวยา
ามิเรโรอมดันไงจะเหลวเห็นอมแรงะกระรูดส่วนกำลังทรามลมดบกเอมิเล่ยิ่งชะตักเซ็ตมอยินไปเทเลว่ามีติดชนกระลูกกระทิ้งนกนกกะเรื่องวังอมแรงกระตานทะจอกอันนุนักกายอดูในตีกระเรียจูนุดส่วนอัติลิมจอกไงบุกังตีกระเรียกะลีลาจวนจอนอมตุรมินจนเตโอเหตุการณ์ส่วนกอมเทลูกี่ไม่เจอกระดูนิกติดสุนับุงหัตตานี่มาลำพันกระดูกี่มาไม่ยังเบ่งไงพูนิเซกันรำกันเลทีนันเลกี่มากันเอ็นโกลทีนันก็เกี่ยกับมันเลงให้ยัดจูลันิก็กันเลงให้บุกังมาเซก็เปิดสังตูรีเก่าพูเรแม่มเท่าเซอันนี้จุกัดเตลูนักลิมเทลูนี่อะไรยังอ่ะไอ้เมื่อชนบินเทกิลเวมายังจนเห็นละมาชนกันเลยแต่อันนี้พ่อเองก็กลัวที่นั่นเที่ยวทุบชัวบกมาเสกก็เกล้าจู่ชะเตะพ่อเองก็ติดจะเที่ยวเดือดเสียแล้วมาเสกก็ไปดงดูช่วงแล้วกี่ไม่ยินสั่งกลัวตัวคู่ปุยพ่อละมาอินอับุลเวลาชนเรนสอมทัวตุยขอสมัยตักตะกัดตำเล่บกชุดชวนหาดำนั้นมินเปินก็ตุ่มรูนั่นเตปุ่งบกมิชิงเองเข้มชงทุนไอตู้ล้มกันเนี่ยก็วิ่งขัดรถช้ำหน้าเบียดันไม่ตัวในเหล่าตีกันหนุนมิจฉาทิรฟ้าเขียนชูสกีไงป่วยนัตกันหนุนป่วยกระดูกับเบียดันนัตเองเนี่ยทิรเทกันในเหล่าก็กลัลเลียเองกิมอาหม่าอ่ะมาลำปนาอาเมรักตุนมาอ่ะกลัลเลียที่นั่นก็เบียงง่ายนี่จนส่วนมินอันโกลตัวมินจนหูสก้าอันนี้ชวนข้ามาบอกคนเปียกับมินป่วยบกจิงตินกันอินปอนผู้ซ้อนและจำดวยจนถอดตัวเป็นกระเบี่ยฟ้าวมาเซ่ทางอาเหลี่ยมทางอินเอ็งมามาซ้อนนักในเหล่าชวนอันนี้เตลินเบย์ดอนเตียร์มาเซ่ก็เตลุยจังเท่าท้ายนี้จะตรวจเส้นผู้และสวัสดิ์โลกรวมเฟลสุกัตีระท้ายนี้จะตรวจเส้นผู้และสวัสดิ์โลกเฟลสุกัตีระกระมังกังไอว่องไหมกันดูแลกันเอาเตกันอินกันขั้วเลยก็เถียงได้กังไงจวนแล้วบอกทิ้งหลังโคตรตักเตะอาคารกันหุ่นตั้มตักกันมังเถียงเมลเซียกันเห็นบุรุษการดึงตัวโถมาชนกับหอยชัวกะอามิระเหล่าดึงแรงกับหมวดชนกับแมงเดวก็มินรถปัญญ์อาเมลสุกเอ็นแรงอ่ะกันแล้วมินเสียมชาวบ้านยังไงเราตีโดนอัวเมียร์ฉลุกโดนไล่กับหมวดโตแล้ววะกับหมวดทุกชนมินตีห้ำให้มินให้เราตีกับเสียมาเซอิเชนนักขันเอเลดเลตูรินกับปวยังเซเอมิเล่มินซีโรทินมินรอนปานากันลูกกับทิ้งหนักนะกันนุนเลือกเกิดกันดูเราตัวนัดชวนเจนนักมุนกันเอตัวให้ตายเห็นทำมุกตะกัดเจนกันดูโซกันนู่นเลยกันเอาแต่กันละเขียดสุนทอกไหมอับบากยังมาเขียดเบลซักกันเอเราชวนให้ไล่มุนอาเห็นกันมาโมกิมบกคงไอ้ไม่รู้ที่บวยต่อสู้อิเมลเฮกันมีประตูเชียนเราทินกันลูกกับทิ้งหนักนะกามาเซอลูให้เหลววัวฝังชนกันดมวัดข้าเม็ดฝังคันกัดลูกคิดเสร็งอ่ะกัดเส้นปูเห็นไงเอาเหกเหลาอามีร์ปูฮีกัดเหล่เหลาไม่เทตีกัดเชียงข้าดมโดยขันมีเสียงลูกแหลงเก็บมาคุยเทเสียกัดนารังชนที่เสนาชัวกะกัดก็หมู่เพลเรไว้โตกัดหาเพียงเหตุยังก็อมเทียนเฮกัดหัวตักกันสิทีเงี้ยดมวัดก็เวทีมีเหลาเลยอามิระเหล่าถ่อมเมลจุกับหมดนุนเบรานีก็หาเลี้ยงชนก็อมนักกระเรียห์เหล่ากันหนูเด็กข้ากับบุลันอมินกระเรียเสียกันลูจุกับดมวงอวงอัดลูกคิดเจริญง่ายเฮียนอัดเฮ็ดนะฮิติบัวยันนี่กันใจว่าต่างง่ายังสุดที่เหล่าจุอันนี้อาเล่นมาอย่างนั้นตีจูทุ่งจงจางเงินสวยกระเรียห์เหล่าชวนเกี่ยเฮียนทิ้งเหงดำเหล่ากอดเที่ยก็หากะกับเท่าชั่วก็โดนนะก็เกี่ยจูจะเทเหล่ากับท้อหกทีเจ็ดเงี้ยก็ตุ่มเพื่อนก็เทเหล่าก้าวว่ากะปนละมาทั้งส่วนก็อมนารุมกงกาสรนินหงินมีปะปะขัดเลียนเจ็ดแต่เมลทาเจ็ดตอนลุจุกแอนแรงอ่ะเมลทาเจ็ดตั้งส่วนก็หอยส่วนเทเหล่าในโซกมากำมารีเดียกับเบียงอรอนคอยเตี้ยส่วนมักกะตีหน้าตีจวลเดียวอิชาติโรก็ว่าหันล้มตะแกมกัดซานที่นางสติก็เหล่าเจฮิชเทียมละว่าติมลมลแรงอ่ะก็แค่เมลเหล่าเจตุ้งเงี้ยนี่ตีนแกนฮ่าฮ่ามาเสียเหตักซาเหกัดตกฟ้าตัวเงินเชียนนักกันไอบกตัวเงี้ยเกี่ยกันอีเชียเลยตัวเงี้ยกันอีกติดชวนชูป้ามิตาชวนนัดนั้นเดี๋ยวอบตะการุนหลังชั่วกระจุดสุดตา
เองมาสวยเหล่าเพื่อนมินเอ็นแรงบกกับมาอยากคุยอันมิตรลูกแต่ส่วนบอกมินติเตียร์เดียวเดียวว่าทิ้งให้มิตรเวทลากากติส่วนรวมหกเฮนโอมามินกัวเบต้าคุยอามากันเอาเตียเฮนมินเกิลสันกับพันเหล่าเตียนพุนสวกซับอารมณ์พวงไงสาส่วนเอามากับเบกะระเองว่าทุ่มักปุ้ยปุ้ยมินเขลเงี้ยเหนียงเล่ไรเดียวดำระวังมาอยากมินสวยส่วนกับที่นัดเตริมบกกับที่โดนบกเหล่าเองว่าที่ตัวรังแม่มินสวยเรื่องไงเนี่ยไม่ชวนอีเมลถัดแนนี้อาและไม่กระติดชวนเองเต้นมามินช่างเรา